음악 석잠풀 만당장기일 발그레 예쁜 꽃이 층층이 피어있네 계절은 5월 하순 아직은 이르건만 누에를 닮은 뿌리는 맛이나 들었을까 산야의 습진 곳엔 어디서나 자라는 흔하디 흔한 풀이 약성도 많다더라 청렬의 지혈작용에 항암까지 한단다 석잠풀은 꿀풀과의 습관성 열애살이 풀입니다 전국의 산과 들, 습기가 있는 축축한 점질토나 사질양토에서 잘 자랍니다 꽃은 6월에서 9월에 걸쳐 핍니다 중국, 러시아에도 분포합니다 석잠은 한자로 돌석, 누에잠 뿌리를 씻어놓은 곳이 하얀 누에 같다고 해서 석잠풀입니다 뿌리를 약재로 사용할 때는 초석잠이라 합니다 약재는 부작용이 있으므로 무분별한 사용은 곤란하겠습니다 보라색 석잠풀꽃 감상합니다 불안합니다 아멘 석잠풀의 꽃말은 즐거운 인생입니다 보라색 석잠풀꽃 감상을 마칩니다 수고하셨습니다